백제의 숨결, 천년의 사랑! 2024 익산 서동축제가 5월 3일부터 6일까지 여러분을 초대합니다. 5월 3일 중앙체육공원에서 백제왕도 무왕행차 퍼레이드를 시작으로 무왕 대략 서동산말대회 연예인 축하공연이 펼쳐집니다. 익산 서동공원에서는 어린이 서동요제를 비롯한 맞동방 서동을 이겨라, 미니운동회, RPG게임 등 방문객들이 즐길 수 있는 공연과 체험을 만나실 수 있습니다. 금마저 소지를 수놓는 백제 유등과 예술이 함께하는 익산 서동축제에 많은 관심과 참여 부탁드립니다.